是，請咱做伙來共讀上帝的話。今仔日的聖經是詩篇第134篇，佮141篇第二節。詩篇第134篇，看耶和華這个奴僕，眠間踮耶和華厝內的，恁攏著呵咾耶和華，恁著向聖所舉起恁的手，呵咾耶和華。願創造天地的耶和華對錫安賜福，賜福氣予你。第141篇第二節，願我的祈禱親像香擺佇你的面前，願我舉起手，親像應時的祭司。以上，願咱用心來聽上帝的話。咱今早起的證道是咱的蔡主任牧師，伊欲傳講的信息是萬國祈禱的殿。兄弟姊妹，大家平安。啊，今日牧師欲佮大家分享的題目是萬國祈禱的殿。萬國祈禱的殿，咱看見佇聖經中間，保羅先生按呢講，伊講咱是永活上帝的聖殿。佇遮這个咱吼是指教會，就是講一群被上帝呼召來到伊的面前的人所組成的教會，在上帝來看是永活上帝的聖殿。然後耶穌也按呢講，耶穌引用舊約講：我的聖殿的確稱做萬國祈禱的殿。所以咱若這兩句聖經節，咱做伙來看的時，咱就知影，就是講教會被呼召來成做萬國祈禱的殿。所以，如果咱若真知上帝意愛咱成做萬國祈禱的殿，咱就必須要成做一個祈禱的教會。所以牧師欲利用今早起所讀的詩篇134篇以及141篇的第二節，佮大家做伙來分享這个信息。向望咱雙連教會真正成做一个祈禱的教會。欲領受上帝話進前，咱同心來祈禱。是阮的主，阮只是靜靜聽候你，求你對阮講話。阮確信你的話是有氣力，會當更新、調整、改變阮的生命。阮也確信你的話所賞賜的氣力，會當透過阮的實踐，予人得著祝福，予你的名得著榮光。所以主，阮這時欲靜靜聽候你，求你對阮講話。按呢祈禱，奉靠主耶穌聖子的名，阿門。所以咱是萬國祈禱的殿，咱向望會當將雙連教會變做一間祈禱的教會。咱今日所讀的經文是134首，啊，134篇，這是詩篇中間上行的詩吼，華語是叫做上行之詩啦吼。詩篇對應該是對120篇開始，一直到134篇。如果你若看和合本的聖經，頭前攏有一個叫做上行之詩。咱漢語本的聖經是寫做上行的詩。為啥物叫做上行的詩？因為耶路撒冷的聖殿是佇一个較懸的所在，所以所有的百姓欲去朝見上帝，欲去聖殿敬拜的時陣，攏愛對這个較低的所在，一邊爬上行，啊，一邊就吟詩。所以𪜶就吟這个叫做上行的詩。啊，這个上行的詩吼，啊，牧師過去講過，通常攏是用啟應的方式按呢吟，鼓勵𪜶一步一步向上帝的殿欲去敬拜。但是咱今仔日所讀的這首134篇，這首較特殊，伊應該毋是一邊行一邊吟的詩歌，伊是佇這个聖殿的暗祭欲結束的時陣所吟唱的歌。聖殿的暗祭通常佇秋天來舉行，信徒會佇聖殿中間聚集佇遐敬拜，一直到暗時才會結束。啊，佇欲結束進前，祭司會吹哨角通報講啊，這个祭典欲結束啊。所以這个時陣，所有的人攏愛離開，大家依依不捨，就欲轉去厝裡。但是當𪜶行出這个聖殿門口口的時陣，𪜶回頭看，有一陣人猶原佇聖殿中間愛執守𪜶的職責，因為當時規定愛有三位祭司以及24位的利未人，閣有幾位守殿官，𪜶會佇聖殿中間規暝佇遐服侍，一直到天光為止。所以當這陣人𪜶欲轉去，揣到門外門跤口，𪜶看見猶有人佇聖殿中間欲繼續𪜶的服侍的時陣，𪜶就對𪜶唱這首詩歌的第一節佮第二節，𪜶就會對伊講：講上帝奴僕啊，愛呵咾耶和華，所有佇暝日佇聖殿事奉的人，攏愛呵咾伊。恁愛佇伊的聖所舉起手祈禱，恁愛呵咾耶和華。當𪜶對這个用這款的詩歌去鼓勵這个規暝佇遐守夜班咧祈禱的這个祭司佮利未人，然後𪜶也回應講，就是咱所讀著的第三節，𪜶就來祝福講：願創造天地的耶和華對錫安賜福予恁。然後接煞這个暗祭就結束，所有的人攏離開，這个上帝奴僕猶原愛執守𪜶的使命，一直到天光。親愛兄弟姊妹，咱今仔欲透過所讀的這段經文，做伙來思考，咱按怎予咱的祈禱充滿咱的教會？第一項，牧師欲佮大家分享的，就是講，為啥物一間教會愛成做祈禱的教會？因為祈禱會帶來一種力量，這種力量會當予佇黑暗中間的人充滿向望。佇這段經文中間，咱若看和合本的聖經，伊是按呢講。第一節，伊講耶和華的奴僕，暝時徛踮佇耶和華的聖殿中間，恁著呵咾耶和華。咱來注意這節聖經節，伊有兩个真重要的字。第一字就是暝日，吼，夜間。暝時代表按怎？眾人攏夜深，攏欲轉去歇睏，攏漸漸無警醒的時刻。同時暗時也是代表上蓋黑暗的時刻。然後你閣有一字真重要，叫做徛。徛是代表警醒，對無？若會曉徛咧睏的人，吼，彼算做足𠢕的人，吼。一般的人徛咧，你就無法度睏嘛，代表警醒。所以佇遮咱看見著有一个真重要的屬靈的意義，就是祈禱是佇咱個人生命，或者是教會，抑是講咱社會發展上上較黑暗的時陣，極極較更加重要。因為黑暗會予人愛睏，黑暗會予人驚嚇，但是祈禱會帶予人警醒，祈禱會當予人勇敢，予人會當平安去經歷這个暗暝。所以，親愛兄弟姊妹，咱今仔日讀這段聖經節，咱來思考，其實咱這个時刻應該是有歷史以來上蓋黑暗的時刻。如果你若拍開電視、拍開報紙來看，四圍攏充滿了兇殺暴力，差不多逐工攏有無好的消息發生。真正所有的新聞中間有好的、有好消息的無真濟。咱每一工咱台灣攏會選一字吼，叫做咱今年的代表字。前幾工有選出來，大家毋知敢知影？苦嘛，咱台灣人苦袂了，因為咱活佇一个苦痛的時代嘛，外在環境真艱苦，內在心靈也嘛真艱苦，咱面對真大的苦痛。若是按呢，教會佇今仔日世界中間，愛做啥物款的見證？教會佇今仔日的世界，咱愛傳講啥物款的信息？教會佇今仔日世界中間，咱應該更加應該愛用警醒祈禱來幫助咱的教會、咱的社會度過暗暝，予咱的世界當迎接這个黎明。教會應該佇這个時刻，予世間人知影，檢查眾人攏咧睏，攏無警醒的時刻，佇黑暗中間，猶有一群上帝百姓繼續咧為著這个世界咧祈禱。因為祈禱至少會帶來三種影響。咱對耶穌基督客西馬尼園的祈禱，咱會當知影。第一，祈禱是咧敲揣上帝心意。祈禱毋是干焦咧對上帝講話。祈禱另外一个功課，真重要的功課，就是聽上帝話，去敲揣上帝心意。所以，如果佇這个時刻，教會會當透過祈禱來敲揣心上帝心意，伊就會帶來第二个影響。教會每一个信徒就明白家己的責任。咱佇這个世代責任，咱欲按怎做，才真真正正會當減輕這世間的苦難，予這个世間對黑暗會當看見著彼个光。然後，當咱明白家己的責任了，透過祈禱，咱嘛得著實踐的力量，予咱會當真真正正將上帝交代咱的責任，透過咱的實踐來滿足上帝心意。這是祈禱會當帶來三種影響，但真可惜，今仔教會無祈禱，無欲祈禱。教會中間，所有的聚會中間，應該是祈禱會，是人參與上較少的。上帝賞賜予咱遮爾大一个福氣，遮爾大一个權柄，但是咱無欲使用。我佇一本冊中間看一个見證，這本冊作者，伊講伊去參加1989年佇馬尼拉舉行的第二屆的一个福音會議，叫做洛桑福音會議。吼，伊去到這个會場中間，伊就去請問這个負責視察大會的這个同工，因為這个福音會議是全世界各國的教會派代表來遐做伙組織，做伙參商講咱欲按怎佇這个世界做見證、傳福音。因為大長聚會時間，要分組、分國家、無仝款的國家去聚會，去參商𪜶的國家，欲按怎進行福音的事工。伊問這个視察這大會的這个同工講：啊，你看著啥物？你看著啥物？這个同工回答了真趣味，但是嘛，予人感覺真艱苦。伊講，伊佇美國人的會議中間看見烏人咧埋怨白人；佇日本人的會議中間看見福音派咧埋怨靈恩派；佇德國人的會議中間看見神學家彼此埋怨。但是伊講有一个國家真特別，伊講伊佇韓國人的會議中間看見逐家做伙跪咧祈禱。親愛兄弟姊妹，佇祈禱的時間頂面，咱確實愛向韓國教會學習。為啥物𪜶會遐爾重視祈禱？我佇瑞士進修的時陣，我的室友是韓國人，閣有另外有兩个同學吼，三總共有三位韓國人，我佮𪜶接觸，𪜶攏是真愛祈禱的人。佮我蹛做伙這个韓國人，伊真用心咧操練伊的祈禱。我親目睭看見伊咧按怎祈禱。人講亞洲這个教會吼，韓國的教會是祈禱的教會，日本的教會是讀聖經的教會，啊，咱台灣的教會是啥？唱詩歌的教會。咱今仔日詩歌敢真正唱會贏人？為啥物韓國人會遮爾重視這个祈禱？其實佮𪜶的歷史有關係啊。因為咱看見著韓國佇一九六一1950年代佮1960年代吼，其實彼个時陣教勢佮咱台灣的教會差不多，攏只有3%的基督徒。但是咱看今仔日已經成長到超過30%。為啥物按呢？因為𪜶佇𪜶的歷史中間有一段時間真重視祈禱。好，牧師佮大家小可來分享一下。佇1950年代，吼，1950年的6月25，有一个戰爭爆發，就是韓國南北戰爭爆發。這北韓的軍隊吼，北韓的軍隊佇蘇聯的支持下面，開始向南平進攻。𪜶超越過38度線來攻落這个南平。啊，因為戰爭的緣故，所以造成真濟這難民，對北方的所在逃走到南部的所在。啊，所以真大批的哦數百萬的這個百姓，按呢一時仔對北邊走來南邊，啊，造成南韓政府真大的困擾，因為這難民無所在通蹛，無食物通予供應𪜶食。但是這個時陣，韓國教會做一個真媠的見證，𪜶將伊的門教會門來拍予開，歡迎這个難民進入教會內底，教會成做難民的收容所，禮拜堂成做臨時的醫療救護站，然後安置這个流浪、流離失所的這个難民，會當蹛佇這个教會中間，然後教會信徒將有限的食物提到教會，佮這个流離失所的苦難的同胞做伙分享。但是過一段時間了，咱知影佇戰時吼，彼食物物資是非常欠缺，無偌久了，這食物就食了。所以因為按呢，韓國教會發動禁食祈禱，𪜶透過禁食來減少這食物的消耗，但是透過祈禱來提升人的意志力，將彼個飢餓身體去提升到屬靈的生命、屬靈的生命境界。𪜶用簡單的菜絲、果子佮水代替麭佮米，用詩歌代替啼哭的聲音。就按呢，雖然外在是真濟這個槍佮炮的聲音，真驚嚇，但是教會內面是充滿喜樂的歌聲。𪜶佇這個真困難的中間，𪜶猶原看見彼個願望。後來美軍的援助臨到，這個食物會當得著重新供應，但是韓國教會無因為按呢就放棄禁食祈禱的操練，因為𪜶透過這遍的經歷，𪜶經歷著祈禱所帶來大的氣力，𪜶明白祈禱會當改變𪜶的命運，改變𪜶的國家。所以看見著，對1960年代了開始，韓國的教會的成長。親愛兄弟姊妹，佇上蓋黑暗的時代，祈禱會帶來改變。這是咱今仔日台灣的基督徒應該去體驗的功課。我佇台灣的教會中間，我看見著大多數的人用大多數的時間咧為家己祈禱。總會有出版一系列的彼个祈禱的冊，你敢知這一本賣了上好？為自己禱告。大多數的人攏替家己祈禱，替家己祈禱真好，但總是咱毋通將這個範圍爾限制佇遮。咱愛相信祈禱所帶來的氣力，會改變咱的社會，會改變咱國家的命運。如果大家有這款的期待，有這款的心志，咱決意欲去行，咱繼續來看。咱看這群祭司𪜶按怎做？這群祭司𪜶佇聖殿中間舉手祈禱，尊崇上帝，阿羅耶和華上帝。𪜶佇遐不住不住咧祈禱。咱看見著以賽亞第56章的第七節，上帝講：我的聖殿將欲稱做萬民祈禱的殿。然後所有進入聖殿的人，攏欲透過祈禱殿、祈禱的文書來得著喜樂。這是偌爾大的一個應允啊！所以，親愛兄弟姊妹，祈禱這件代誌是上帝所歡喜的。伊向望伊的殿充滿祈禱，欲予上帝的殿充滿祈禱，就是愛予上帝的殿充滿祈禱的人。一間祈禱的教會，就是愛有祈禱的信徒。我是何等渴慕，咱少年教會會當成做一個充滿祈禱的教會。咱成做少年教會一份子，咱每一個人攏愛裝備家己，成做一個祈禱的人。咱攏有仝款的經驗嘛？吼，當咱入去一個房間內底，這間房間有啥物款的味吼，咱出去了後，就會聞著這款的味，身軀會聞著這款的味嘛。我大學的時陣吼，彼陣也無啥物款的娛樂，啊，就當去球場拍球。啊，有時吼，我真愛去彼撞球場撞球啦。啊，但是我逐擺若去撞球了，轉去阮媽媽攏知影我去撞球，因為彼陣若都無煙害防治法，所以啊，彼內底攏食薰，我家己無食薰，但是入去了出來，就有彼款的味嘛。吼，啊，所以咱就真清楚就是講，咱若入去一個有芳味的房間，出去了你就有芳味。相款，你入來一間充滿屬靈味的這個教會，這個人就會感受著彼個屬靈的味。咱講一間寺廟吼，人講香火鼎盛啊，表示伊信徒真濟，香火真旺，信徒真濟。一個人入去這間寺廟內底出來，就是有彼個香的味嘛。啊，今仔咱教會內底無用香做敬拜，但是咱愛明白哦，咱用祈禱代替這个香。咱拄才所讀的第二段經文講，願我的祈禱若親像燒香的煙，衝到你的面前，上升到你的面前。咱看啟示錄，按呢記載講，每一個長老手攏提豎琴，吼，攏提琴，佮缀滿香的金爐。然後咱看後壁一句寫講，這个香就是信徒的祈禱。咱的祈禱會予咱的教會充滿屬靈的氣氛，一直到上帝遐去。眾信徒的祈禱，若親像香仝款，達到上帝面前。啊，所以若一個人咧祈禱，彼个香真少；眾人咧祈禱，會產生真大的氣力。所以咱愛明白，全體信徒的祈禱，確實會當為著咱教會帶來屬靈氣氛的改變，予每一個禮拜這間教會人攏感受會著。有一個真出名的布道家叫做司布真，伊牧養一間強閣有力的教會，伊講道真有氣力，布道真有能力。啊，當人咧問伊講：啊，你有啥物款這傳講信息的有力的秘訣？伊就帶𪜶去𪜶的教會看，帶𪜶毋是去禮拜堂看哦，帶𪜶去教會的地下室看。伊拍開地下室，講每一工禮拜日的早起時，有700個人佇彼个所在咧替牧師祈禱，因為伊有這个代禱勇士，這个同工，所以伊的祈禱，伊的傳講是充滿氣力。因為𪜶的祈禱，予教會充滿屬靈的氣氛，每一個禮拜的人攏感受會著。所以，親愛的兄弟姊妹，牧師是何等較無，也會當有這款的同工。我是一個軟弱而且不足的人，我實在是有真濟欠缺的人。欲牧養一間親像雙連教會這款的教會，靠我家己的能力實在是真困難。我有時知識不足，口才無好。我唯一的感覺較有自信，就是我是骨力的人。我自細漢到大，無人共我罵過我，講我笨蛋啦，無人按呢講吼。我是足骨力的吼。但是我有人共我講我無夠聰明，口才無好，這攏有人共我批評過。但是你愛知影，認真骨力無法度改變這間教會，需要有同工做伙來參與。咱是透過祈禱咧參與上帝的工，透過祈禱咧支持咱教會進步的氣力。所以牧師需要有代禱的同工。所以佇遮，牧師愛大家知影，咱的祈禱確實會當帶來改變。咱愛學兩件代誌，我有兩項建議。第一項就是咱愛學習祈禱，因為雖然有真濟人祈禱嘛，無一定對，因為咱看見聖經中間講，恁求也得袂著，因為恁濫三求啦，恁烏白求、濫三求，所以求也得袂著。所以咱愛學習正確的祈禱的態度佮方式。所以牧師佇明年的一開始，我安排咱對主教是咱的祈禱文開始來學習，有六遍的信息，佮大家分享。主教是咱的祈禱文，咱來學習按怎去祈禱。然後佇明年的年中，咱佇第一個訓練小組的訓練了，咱閣有祈禱佮讀聖經的訓練。咱做伙來學習按怎提升咱祈禱的氣力佮能力。第二項是咱愛不住祈禱。教會愛充滿祈禱的人，祈禱才會充滿這个上帝的聖殿。然後，咱若真正按呢做，聖經予咱應允，咱會領受極大極大的恩典佮祝福。咱看見著聖經中間這群祈禱的祭司佮利未人，當這群人欲離開的時陣，伊來祝福講：願創造天地的耶和華上帝對錫安賜福予恁，因為𪜶真真清楚。如果𪜶若警醒祈禱，用祈禱充滿上帝的殿，就會為別人帶來祝福的能力。因為祈禱是帶有氣力的，因為祈禱是帶有能力的。一間充滿祈禱的教會，一定是一間充滿上帝恩典的教會。這款的教會會帶予人性命的祝福。我說是真確無咱的雙連教會是一間祈禱的教會，是一間祝福人、榮耀上帝的教會。牧師咧看這个教會歷史中間，有真濟這所謂的復興，教會復興帶來社會改變。但是每一个教會復興，其實我有觀察出來，攏是來自一群人開始祈禱。因為一群人真用心開始祈求上帝的心意，家己明白家己的責任，開始有實踐的能力，帶來教會改變。整個教會改變，帶來社會對社會正面的影響。我說佇遮欲佮大家分享一个佇教會歷史頂面真大的復興，叫做威爾斯大復興。我無足濟時間，你會當去看這段歷史，你去網路頂面去揣這段歷史的記載。咱看威爾斯就是佇英國南部的一个所在吼。咱看這張地圖，大概是佇這个所在。佇二十19世紀末啊，到20世紀初的時陣，當時的英國吼，整個社會充滿了貪污，真濟人愛跋筊，愛啉燒酒。啊，教會嘛失去應該愛有的本質，特別教會佇內外攏受足大的壓力。外在有真濟新的思想興起，有達爾文的進化論、馬克思的唯物主義、弗洛伊德的這个心理分析論，這攏對傳統的教會有真大的挑戰。啊，教會內部有充滿了真濟人文主義佮世俗主義，教會受著社會影響，漸漸失去屬靈的影響力，所以教會教勢一直往下，時間嘛無法度發展。但是這个時刻開始有一寡人反省，開始咧祈禱。其中有一个少年人，伊叫做伊凡羅伯斯。伊毋是一个有受高等教育的人，毋是，伊是一个，伊的老爸是咧挖礦的吼，挖礦礦礦工。因為伊的老爸身體無好，所以伊11歲就去礦場工作，一直工作到23歲，攏佇做礦工。但是伊受真好的信仰培育，佇教會嘛真熱誠咧服侍。佇彼工作中間，伊看見著伊的同伴，心中充滿鬱卒，下班了就去啉燒酒，生活無法度得著改變。伊看著伊四周圍的社會真混亂，伊就決定開始透過祈禱來思想，我愛按怎做。所以伊先做一件代誌，伊就是每一工欲入去礦場進前，伊就家己用手寫寫彼个經文，寫一句經文，啊寫幾若張，就分予伊的同伴入去。哦，講你入去的時陣，你會當看這張經文，會當來思考。頭去攏予人笑，講啊你我我佇咧做代誌，都做工課都做袂了，閣你閣看這啥物經文，閣欲思想啥物上帝的話。但是伊都依然按呢做，依然按呢做。伊也佇這个伊的同伴頂面傳福音，過一段時間了，真正產生影響力。我看著彼記載講，伊佇空場頂面，逐家烏甲按呢面攏烏烏嚕嚕，聽伊傳講歇睏的時陣，聽伊傳講福音吼，有的人悔改認罪，感動甲流目屎，彼就是規个烏面頂面蹛兩逝彼个水按呢流落來。開始有真濟人咧感覺講，伊按呢做是真好，開始參與伊的工作。𪜶下班了後，伊就招遮的同伴講，咱莫去啉酒，咱來教會祈禱。就開始佇教會舉辦祈禱會，對真少的人開始，慢慢擴大、擴大、擴大，產生影響力。伊傳講的信息真簡單，分享的道理真淺明，但是佇聖神的幫助下面，真濟人悔改認罪，就造成真大真大的影響。後來，伊佇26歲開始工作，1904年開始，伊開始佇各地攏舉辦遮的分享報道會佮祈禱會。結果，因為一群人佮伊做伙按呢做，1904年到1905年兩冬中間，佇威爾斯這个所在，總共有10萬人悔改得救。佇逐階層的中間，攏有人信主。這信主的人，馬上產生一種真大的效果，就是𪜶的生命改變。對教會開始去影響𪜶的生命改變了，整個社會風氣改變，有真濟人過去去予淘汰去的物件，突然間出現，因為查了悔改，將𪜶所淘汰提來承認，然後毋干焦佇教會中間有祈禱會，佇火車頂面、電車頂面、礦場內底、街頭，攏有祈禱會。逐家把握時間，有時間的時陣就祈禱。閣有真大真大的神跡，我看著我我看了毋敢相信，講彼咧駛馬吼，咧駛彼个馬車，因為過去攏用三字經咧罵彼馬，吼，啊馬較會走，啊這擺開始講悔改了，毋敢用粗話去罵這个馬，所以彼馬煞毋知欲按怎走。啊，治安社會治安真好，真濟法官無案件通審，所以律師嘛失業，所以𪜶就去組聖歌隊去四界去演唱，吼，法官的聖歌隊、律師的聖歌隊。我講這个，我看著這，我嘛感覺真著驚，真毋敢相信，一个人開始祈禱，一陣人開始祈禱，產生遮爾大的改變。咱今日聽我咧講這，恁會感覺好笑？咱總是牧師是偌爾仔較無講，咱的台灣也變做按呢。如果咱的台灣若變做按呢，毋知影欲有偌好。親愛兄弟姊妹，如果你若佮我有相款的期待，共相款的腳步，咱就予家己先成做祈禱的人。如果每一个人攏成做祈禱的人，咱的教會就成做一間祈禱的教會。透過祈禱佮上帝同工，上帝欲按怎改變咱的國家，咱無法度預測。但是咱確信，上帝權能如果臨在佇咱這个所在，一定帶來真大真大的影響。咱像雙連教會是，人攏話講雙連教會是一間指標性的教會。咱若是一間指標性的教會，咱是欲用按怎來成做當別人對咱的看法？咱欲講咱雙連教會是一間有真濟產業的教會，有真濟事業的教會。伊就講咱雙連教會是一間真正會當為這个社會帶來大影響力的教會。如果各位佮我有相款的腳步，咱做伙求上帝幫助咱，咱同心來祈禱。是阮的主，阮懇求你保守看顧阮，阮願意回應你的話，求你引帶阮頭前的路。主，阮懇求你幫助阮學習按怎去祈禱，予阮會當不住來祈禱，予阮會當透過祈禱明白你的心意，明白阮的責任，也透過祈禱有源源不斷屬靈的氣力，為阮的國家、為阮的社會帶來改變的力量。求主幫助阮，阮按呢祈禱，奉靠主耶穌聖子的名，阿門。